আমার নাম আব্দুল্লাহ বড়বইয়া, আমি অইলাম একজন সিলেটি জাতি। আমার ভাষার নাম অইলো সিলেটি ভাষা। আমার স্ক্রিপ্টর নাম অইলো নাগরী স্ক্রিপ্ট। আমরা সিলেটি মানুষ কমসে কম তুমার 2 করোড় থাকি 2.5 করোড় মানুষ আছইন all over the world. বেশিরভাগ পাইলায় বাংলাদেশর সিলেট ডিভিশন, ইন্ডিয়ার পাইলায় বরাক ভ্যালি ডিভিশন, আর পাইলায় লন্ডন, পাইলায় আরো ডায়াসপোরা পাইলায় বেজান আছইন, মেঘালয়ত আছইন ইন্ডিয়ার মাঝে, এরপরে আসামো পাইলায় হুজাইত আছইন, বেজান ডায়াসপোরা, অলমোস্ট 2 করোড় উপরে আমরা সিলেটি জাতি আছে। গত 100 বছর থাকিয়া, 50-60 বছর থাকিয়া আমরা সিলেটি ভাষারে একদম মানে ছিন্ন বিচ্ছিন্ন, আমরার একটা culture, tradition, history সব জিনিস নাই করানি অর, নাই শেষ করানি অইদের। অইন্য ডমিনেন্সর কারণে দিগিয়া, অইন্য যারা মানে স্পিকার, যারা ল্যাঙ্গুয়েজ স্পিকার বেশি আছে, তারা ডমিনেন্সর কারণে দিগিয়া আমরার এগুরে আস্তে আস্তে নাই করা শেষ অইযার। কিন্তু আমরার হিস্ট্রি অইলো কমসে কম 6 থাকি 7-8 হাজারর পুরানা হিস্ট্রি অইলো। সিলেটি ল্যাঙ্গুয়েজ বহুত পুরানা ভাষা এগু। আর আইজ আমরার ভাষার লগে একদম ছিন্ন বিচ্ছিন্ন শেষ অইযার। আমরা না ওবায় রইলাম, না হবায় রইলাম। তা আমরা কুনু জাতির কুনু আইডেন্টিটি নাই। আমরারে না ডায়ালেক্ট, বাঙালি ডায়ালেক্ট কওয়া অয় আমরারে, কিন্তু হালাকি তো আমরা বাঙালি ডায়ালেক্ট নায়, আমরা অইলাম খাঁটি সিলেটি মানুষ। আমরার সারার মানষরে আমি জোর হাত দিয়া করি কইয়ার, তুমিতাইন নিজর জাতিরে বাঁচাও, নিজর কালচাররে বাঁচাইবার লাগিন সবে লড়াই করো। আইজ যেলা পাঞ্জাবি যেলা গর্ব তো কয় তারা লড়াই করে, আমরা পাঞ্জাবি, বিহারি কয় আমি বিহারি, ফ্রেঞ্চ কয় তারা ফ্রেঞ্চি, তার বাদে পাইলে জার্মান, তারা জার্মানে তারা ভাষার লাগিন তারা একটা ডমিনেন্স পায়। সেইম যেলা আমরা সিলেটি মানুষর একটা আইডেন্টিটি আছে, আমরা অইলাম সিলেটি জাতি, আমরার একটা ইউনিক একটা কালচার আছে, ইউনিক একটা ট্রেডিশন আছে। সবে লড়াই করো নিজর ভাষারে প্রিজার্ভ করার লাগিন। ওটুকু আমি আপনাইনতর সারারে কইয়ার।